మన బండికి అయితే ఇవాళ స్టిక్కర్ వేపిస్తున్నాము. ఎప్పటి నుంచో మనమైతే మన బండికి వేపిద్దాం అనుకున్నాము, కానీ వీలు కాలేదు. ఇప్పుడైతే ఇక ఇట్లానే చేసి మన ఇన్స్టా అయితే కొట్టిస్తున్నాము. మన ఇన్స్టా పేరు ఏమంటే ద విలేజ్ 0311. మనం యూట్యూబ్ లో ఇన్స్టాలో వీడియోలు అయితే పెడతాము. ఎవరైతే ఫాలో కాలేదు ఇప్పుడైతే ఫాలో అయితే అయిపోరు. ఇప్పటి నుంచి అయితే మేము మంచి వీడియోలు కూడా పెడతా ఉంటాం. మనమైతే నైపేట్ లో కొట్టుకొని అయితే ఇంటికాడ తెచ్చైతే ఇంటికాడ అయితే పెడుతున్నాము. మన బండికి అయితే ఇన్స్టా కొట్టిన తర్వాత మన బండి లుక్ ఎలా ఉందో అయితే ఒకసారి అయితే కామెంట్ అయితే చేసేది.